नम ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नम ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिनीति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे। हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। హరే కృష్ణ భక్తులందరికీ ఈరోజు మన 18 రోజుల క్లాస్లో ఇస్కాన్ మ్యాంగ్లూర్ వారు నిర్వహించే ఈ 18 రోజుల గీతా క్లాస్లో 10వ అధ్యాయము విభూతి యోగము, భగవత్ విభూతి అని కూడా అంటారు. విభూతి యోగము అని దీనికి ఈ అధ్యాయానికి పేరు. ఇందులో విభూతులు అంటే భగవంతుడి యొక్క మహిమలు, అంటే ఆయన యొక్క వైభవాలు, మహత్యాలు అని చెప్పుకోవచ్చు. అర్థము ఏమిటి అన్నది ఇప్పటి వరకు కొన్ని మనం ఆల్రెడీ చూసాము. ఇందులో వివరంగా ఇంకా మనకు భగవంతుడి యొక్క వైభవాలు, ఆయన మహిమలు, ఆయన మహత్యము అన్నీ కూడా ఇంకా వివరంగా చూస్తాము. श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया. శ్రీ భగవానుడు ఇలా అన్నారు, మహాబాహువులు కల ఓ అర్జున, నా మాటలు భూయ ఏవ మహాబాహో శృణుమే పరమం వచః. సో నా మాటలు, నా దివ్యమైనటువంటి మాటలు విను. యత్తేహం ప్రియమాణాయ వక్ష్యామి హితకామ్యయ. నువ్వు నాకు ప్రియ స్నేహితుడవు కాబట్టి వక్ష్యామి హితకామ్యయ, నీకు ఈ ఉత్తమమైన, నీకు ఈ అవసరమైనటువంటి హితమైనటువంటి, హితము అంటే అవసరమైనది, మంచిది, ఉత్తమమైనది అని అర్థం. ఈ హితకామ్య ఏమిటో, ఈ ఉత్తమ జ్ఞానం ఏమిటో వక్ష్యామి, నీకు చెప్తాను. ఎందుకు? నువ్వు నాకు ప్రియమిత్రుడవు కాబట్టి నీకు నేను ఈ జ్ఞానాన్నంతా కూడా చెప్తాను. సో మహాబాహువులు కల అర్జున, భూయ ఏవ మహాబాహో, నా మాటలు మళ్ళీ విను. శృణుమే పరమం వచః, నీవు నాకు ప్రియమిత్రుడవగుటచే యత్తేహం ప్రియమాణాయ వక్ష్యామి హితకామ్యయ, నువ్వు నాకు ప్రియమిత్రుడవగుటచే ఇంతవరకు వివరించిన దానికంటే కూడా ఉత్తమమైన జ్ఞానము నీ హితం కొరకు తెలుపుతాను అని చెప్పి భగవంతుడు చెప్తున్నారు. నమే విదు సురగణా ప్రభవం నా మహర్షయః అహమాదిర్హి దేవానాం మహర్షీనాం చ సర్వశః. సో నన్ను తెలుసుకోవటం, నమే విదు, నన్ను ఆ విదు అర్థం చేసుకోవటం, తెలుసుకోవటం, సురగణ దేవతలకు కానీ, ప్రభవం నా యొక్క ప్రభవం, నా యొక్క వైభవం, మహర్షయః మహర్షులకు కూడా తెలియదు. అహం దేవతలకు తెలియదు, మహర్షులకు తెలియదు. అహం ఆదిర్హి దేవానాం, నేను ఆదిదేవుడను, మహర్షీనాం చ సర్వశః, వాళ్ళందరికీ కూడా, మహర్షులకు దేవతలకు కూడా నేనే ఆదిదేవుడను, మూలమును అని చెప్తున్నారు. దేవతలకు కానీ మహర్షులకు కానీ నా పుట్టుక వైభవము తెలియదు. ఎందుకని? వాళ్ళు దేవతలకి మహర్షులకు కూడా నేనే ఆదిదేవుడను, నేను మూలము కాబట్టి అని చెప్తున్నారు. ఇక్కడ బ్రహ్మ ఈ గోవులను తస్కరించి వెళ్ళటము, ఆ తర్వాత ఆయనకు గుణపాఠం వచ్చి ఆయన భగవంతుణ్ణి మళ్ళీ శేషారుని వేయటం ఇక్కడ చూస్తున్నాము.
అంటే ఇది ఆయన భగవంతుడా కాదా అని శ్రీకృష్ణుడు ఈ బాలుణ్ణి చూసి బ్రహ్మదేవుడికి ఒక సందేహం వచ్చింది. అప్పుడు అన్నీ కూడా తస్కరించటం జరిగింది, గోవులను గోపాలులను అందరిని. చివరికి ఆయన గ్రహించి వాళ్ళందరి రూపంలో శ్రీకృష్ణుడే ఒక సంవత్సరం పాటు ఉంటూ వాళ్ళ తల్లులకు కలవరం కలిగించకుండా ఉన్నారు. ఆ తరువాత బ్రహ్మదేవుడు విషయాన్ని గ్రహించి ఆయన పశ్చాత్తాపం చెంది భగవంతుణ్ణి శరణు వేడి అందరినీ అప్పచెప్పడం జరుగుతుంది. ఆ ఉదంతం ఈ చిత్రం మనకి ఇక్కడ చూపిస్తున్నారు. కాబట్టి దేవతలకు కూడా నా యొక్క వైభవము పుట్టుక తెలియదు అన్నదానికి ఒక చిన్న ఉదాహరణగా ఈ కథలో చిత్రాన్ని ఇక్కడ చూస్తున్నాం. నేను ఆదిదేవుడను, ఇక్కడ భగవంతుడు, ఆయన నుంచే ఈ విశ్వము అన్నీ కూడా భగవత్ శక్తి అన్నది ఈ చిత్రంలో చూస్తున్నాము. యో మామజమానాదిం చవేతి లోకమహేశ్వరం అసమ్మూఢసమర్త్యేషు సర్వపాపై ప్రముచ్యతే. నేను జన్మరహితుడను. యోమామజమనాదిం అంటే నేను జన్మరహితుడను, తర్వాత సర్వలోక మహేశ్వరుడును అని ఎవరైతే చవేత్తి, నేను జన్మరహితుడును మరియు లోకమహేశ్వరుడును అని ఎవరైతే తెలుసుకుంటారో అసమ్మూఢసమర్త్యేషు సర్వపాపై ప్రముచ్యతే, వాళ్ళు మోహానికి గురికారు, తర్వాత సర్వపాపాల నుంచి కూడా ప్రముచ్యతే విముక్తులవుతారు. నన్ను జన్మరహితుడుగాను, అనాదిని అని సర్వలోక మహేశ్వరు, అజ అంటే పుట్టుక లేనివాడు, అనాది అంటే అనాదిగా ఉన్న సర్వలోక మహేశ్వరులను అని ఎవరైతే వేత్తి తెలుసుకుంటారో వాళ్ళు ఈ అసమ్మూఢత్వం నుంచి అంటే మోహం నుంచి వాళ్ళు మోహానికి గురికారు, సర్వపాపాల నుంచి కూడా విముక్తులు అవుతారు అని ఈ శ్లోకానికి అర్థం. మహర్షయః సప్త పూర్వే చత్వారో మనవస్తథా మద్భావా మానసా జాతా యేషాం లోక ఇమా ప్రజా. సప్త ఋషులు, వారికంటే ముందు ఉన్నటువంటి సనక సనందనాథులు, ఈ నలుగురు బ్రహ్మకుమారులు, ఈ నలుగురు మహర్షులు, 14 మంది మనువులు ఉన్నారు. నా మానసం నుంచే వీళ్ళందరూ కూడా ఉద్భవించారు అని చెప్తూ వివిధ లోకాలందరి సమస్త ప్రజలు కూడా వారి నుండే ఉద్భవించారు. సో మనువు నుంచి ఈ మానవ జాతి అంతా కూడా ఉద్భవించింది. అయితే ముందుగా ఈ సప్త ఋషులు, ఈ నలుగురు బ్రహ్మకుమారులు, తర్వాత సప్త ఋషులు, ఆ తర్వాత మనువు, వీళ్ళంతా కూడా నా నుండే ఉద్భవించారు. మనువు నుండి ఈ సమస్త ప్రజలు వారి నుండి ఉద్భవించారని చెప్తున్నారు. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సోవికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. సో ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః అంటే నా యొక్క మహిమలను, ఈ దివ్యశక్తులను, యోగాన్ని కూడా యో వేత్తి తత్వతః ఎవరైతే నిజంగా అర్థం చేసుకుని తెలుసుకుంటారో ఈ తత్వాన్ని, సో వికంపేన యోగేన యుజ్యతే నాత్ర అసంశయః కాబట్టి నిశ్చల భక్తితో వాళ్ళు నాతో ఏకమైపోతారు యోగంలో. ఈ విషయంలో ఎలాంటి సందేహం కూడా లేదు, అసంశయము ఈ విషయము అని చెప్తున్నారు. సో ఎవరైతే నా మహిమలను, దివ్యశక్తులను నిజంగా తెలుసుకుంటారో నిశ్చలమైన ఈ సో వికంపేన యోగేన అంటే కంపించని అంటే స్థిరంగా ఉన్న ఆ యోగంతో వాళ్ళు నాలో యుజ్యతే నాత్ర అసంశయ వాళ్ళు నాలో ఏకమైపోతారు. ఇందులో ఎలాంటి అసంశయం అంటే సంశయం లేదు, డౌట్ లేదు, అనుమానం లేదు, సందేహం అనేదే లేదు ఈ విషయంలో అని చెప్తున్నారు. ఇక్కడ బ్రహ్మ విష్ణు రూపంలో ఉన్న భగవంతుడు, తర్వాత మహేశ్వరుడు భగవంతుడికి శరణు వేడటం
చూపిస్తున్నారు ఈ చిత్రంలో. భగవద్గీత యొక్క సారాంశం ఇక్కడ ఈ 10వ అధ్యాయంలో ముఖ్యమైన విషయం ఏమిటి అంటే 8వ శ్లోకం నుంచి 11వ శ్లోకం వరకు ఉన్న శ్లోకాలు చాలా ముఖ్యమైనవి. భగవద్గీత సారాంశం అంతా అంటే మనం నేర్చుకోవాల్సిన తెలుసుకోవాల్సిన విషయం అంతా కూడా ఈ 4 శ్లోకాల్లో ఉన్నది అని చెప్తూ ఉంటారు. అందుకని ఈ 4 శ్లోకాలు కూడా భగవద్గీత సారాంశం అని చెప్పారు. 8 నుంచి 11 వరకు అవేమిటో చూద్దాం ఇప్పుడు. 8వ శ్లోకంలో భగవంతుడి యొక్క ఐశ్వర్యాలు 6 ఐశ్వర్యాలు ఉన్నాయని చెప్పుకున్నాము. సౌందర్యవంతుడు, సర్వశక్తి సంపన్నుడు, సర్వకీర్తి సంపన్నుడు, తర్వాత వైరాగ్యవంతుడు, సౌందర్యవంతుడు, ఇవన్నీ కూడా భగవంతుని యొక్క శక్తులు 6 ఉన్నాయి. షట్శక్తులు అంటే 6 శక్తులు, 6 షడైశ్వర్యం 6 ఐశ్వర్యాలు ఉన్నాయంట. ఈ ఐశ్వర్యాలను మనం అర్థం చేసుకోవటం వల్ల, భగవంతుడిని అర్థం చేసుకోవటం వల్ల అసలు ఏమిటి మనకు వచ్చే ఫలితం అన్నది ఈ శ్లోకంలో మనం తెలుసుకోవచ్చు. ఏమిటి అంటే అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్వితాః. ఇది ఈ 4 కూడా ముఖ్య శ్లోకాలే. అహం సర్వస్య ప్రభవో, నేను, అహం అంటే నేను, సర్వస్య ప్రభవో అందరికీ కూడా ప్రభువును, మత్తా సర్వం ప్రవర్తతే అంటే నా వల్లనే ఈ మొత్తం ఈ సర్వ జగత్తు కూడా ప్రవర్తతే నడుస్తూ ఉన్నది. ఇటీమత్వా భజంతే మాం, ఇది తెలుసుకుని నన్ను ఎవరైతే ఆరాధిస్తారో భజిస్తారో, బుధాభావ సమన్విత, తెలుసుకున్న వాళ్ళు నన్ను బుధాభావ సమన్విత, భక్తి విశ్వాసాలతో ఈ విషయాన్ని అర్థం చేసుకున్న జ్ఞానులు నన్ను ఆరాధిస్తారు అని చెప్తున్నారు. నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానము. ఆ తర్వాత ఈ సమస్త జగత్తు కూడా నేను నా మీద నా వల్లనే నడుస్తోంది. దీనిని సంపూర్ణంగా ఎవరైతే అర్థం చేసుకుంటారో అటువంటి జ్ఞానులు భక్తి విశ్వాసాలతో నన్ను ఆరాధిస్తారు అని ఈ శ్లోకానికి అర్థం. కాబట్టి భగవంతుణ్ణి ఇలా అర్థం చేసుకుంటాం వల్ల మనము ఆ భక్తి విశ్వాసాన్ని పెంపొందించుకుని ఆయనను ఆ రకంగా ఆరాధించటానికి అవకాశం ఉన్నది అని ఈ శ్లోకం ద్వారా మనం తెలుసుకోవచ్చు. తర్వాత ఈ శుద్ధ భక్తి అంటే ఏమిటి, భక్తి విశ్వాసాలతో ఆరాధిస్తారు అన్నారు. అసలు శుద్ధ భక్తి అనేది ఎలా ఉంటుంది అంటే నెక్స్ట్ శ్లోక ఈ 4 8, 9, 10, 11 9వ శ్లోకంలో ఈ శుద్ధ భక్తి గురించి చెప్తున్నారు. మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథాయం తశ్చ మాం నిత్యం తుష్యంతి చారమంతి చ. అంటే మచ్చిత్త మద్గత ప్రాణ, నా మీదే చిత్తాన్ని మనస్సును పెట్టి, మద్గత ప్రాణ నా మీదే నా ప్రాణాలన్నీ కూడా నా మీద పెట్టుకుని నాకు అర్పించి, బోధయంత పరస్పరం, వాళ్ళల్లో వాళ్ళు బోధించుకుంటూ ఉంటారు భగవంతుడి గురించి. కథయంతశ్చ, భగవంతుడి లీలలను కథలను చెప్పుకుంటూ ఉంటారు. మాం నిత్యం ఎప్పుడు కూడా ఇలా భగవంతుడి కథలు లీలలు చెప్పుకుంటూ బోధించుకుంటూ వాళ్ళల్లో వాళ్ళు తుష్యంతిచ రమంతిచ, వాళ్ళు అత్యంత తుష్యంతి తృప్తిని మరియు రమంతిచ పరమానందాన్ని కూడా పొందుతూ ఉంటారు. ఎవరు ఈ శుద్ధ భక్తులు ఎలా ఉంటారు అంటే వాళ్ళ చిత్తము ప్రాణము కూడా భగవదర్పితం, ఆయన మీద లగ్నం చేసి నిత్యము కూడా వాళ్ళల్లో వాళ్ళు బోధించుకుంటూ ఆ తర్వాత భగవంతుడి లీలలను కూడా నిత్యం చెప్పుకుంటూ వాళ్ళు తృప్తిని ఆనందాన్ని అనుభవిస్తూ ఉంటారు. భగవత్ లీలలను చెప్పుకోవటంలో వినటంలో అది శుద్ధ భక్తుల లక్షణము అంటూ భగవంతుడి మీదే మనస్సును ప్రాణాలని ఆయనకు ఆ మనస్సును లగ్నం చేసి ఆయనకు అన్నీ కూడా శరణాగతితో మద్గత ఆయనకు ప్రాణాలను అంటే జీవితాన్ని శరణాగతితో అర్పించటం చేస్తూ ఆయన గురించి భగవత్ లీలలను కీర్తన చేసుకుంటూ గడుపుతారు. వాళ్ళంతా పరస్పరం అని చెప్తున్నారు. ఉదాహరణకు ప్రభుపాద ఆ రకంగానే ఆయన శిష్యులు గడిపారనేది మనం చూస్తున్నాము.
నెక్స్ట్ థర్డ్ శ్లోకం ఈ నాలుగిట్లో ఇక్కడ ఏం చెప్తున్నారంటే తనను చేరటానికి కృష్ణుడు ఎవరికి తెలివితేటలు ఇస్తారు అని చెప్తున్నారు. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాం ఉపయాంతి తే. తేషాం సతతయుక్తానాం ఎవరైతే ఎప్పుడు కూడా భజతాం ప్రీతిపూర్వకం నన్ను భజించటంలో ప్రేమతో ప్రీతిపూర్వకంగా నన్ను భజించటంలో సతతము యుక్తులై స్థితులై ఎవరైతే ఉంటారో దదామి బుద్ధియోగం తం వాళ్లకు బుద్ధియోగాన్ని నేను ఏనమాం ఉపయాంతితే నేను బుద్ధియోగాన్ని ప్రసాదిస్తాను, దానితో వాళ్ళు నన్ను చేరుకోగలుగుతారు అని చెప్తున్నారు. సో భగవంతుడు బుద్ధియోగాన్ని తన దగ్గరకు తనను చేరుకునేటటువంటి తనను అర్థం చేసుకుని అనుభూతి చెంది చేరుకునేటటువంటి ఈ బుద్ధియోగాన్ని ఎవరికి ప్రసాదిస్తాను అన్నారు అంటే సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం అంటే ఎప్పుడు కూడా భగవంతుణ్ణి ప్రీతితో ప్రేమతో ఎవరైతే భక్తితో సేవిస్తారో వాళ్లకు నేనే ఆ బుద్ధియోగాన్ని ఇచ్చి నా దగ్గరికి ఎలా రావాలో వాళ్ళకు నేను చూపిస్తాను, వాళ్ళు రాగలుగుతారు. ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు నేను ఆ బుద్ధియోగాన్ని నా దగ్గరకు చేరగలిగే ఆ బుద్ధియోగాన్ని ప్రసాదిస్తాను. ఇది నాలుగవది. ఈ 4 శ్లోకాల్లో ఇది నాలుగవది. ఇందులో ఏం చెప్తున్నారంటే మనము తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః నాశయాం ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. సో వారికి ఇలా భక్తితో ఉండేవారికి భక్తులందరికీ శుద్ధ భక్తులకి వారి మీద కరుణ చూపటానికి నేను వాళ్ళ యొక్క హృదయాలలో నేను ఉండి అహం అజ్ఞానజం తమః వాళ్ళ యొక్క అజ్ఞానాన్ని అనేటటువంటి తమః చీకటిని నాశయాం ఆత్మభావ నాశనం చేసి వాళ్ళ అజ్ఞానాన్ని ఆత్మభావస్తో వాళ్లకు ఆత్మభావాన్ని జ్ఞానదీపేన భాస్వత ఒక జ్ఞానదీపంతో వెలిగిస్తాను. వాళ్ళ ఆత్మలలో వాళ్ళ హృదయాలలో నేను స్థితుడనై ఉండి జ్ఞానదీపాన్ని అక్కడ భాస్వత వెలిగిస్తాను. సో తేషామేవాను కంపార్థం వాళ్ళ మీద కరుణతో నేను అజ్ఞానం అనే చీకటిని నాశనం చేసి వాళ్ళ హృదయాలలో ఉండి స్థితుడనై జ్ఞానదీపాన్ని వెలిగిస్తాను. ఎవరు ఈ ప్రీతిపూర్వకంగా భగవంతుణ్ణి ఎవరైతే సేవిస్తూ ఆయనకు చిత్తాన్ని మద్గత ప్రాణ అన్నీ కూడా అర్పించి భగవంతుని ఎవరైతే శరణు వేడుతారో వాళ్లకు నేను వారి మీద కరుణ చూపటానికి వారి హృదయాల్లోనే ఉండి అజ్ఞానం వల్ల కలిగిన అంధకారాన్ని తేజోవంతమైన జ్ఞానదీపంతో నశింపచేస్తాను. జ్ఞానదీపేన భాస్వత వెలిగిస్తాను అని అర్థం ఇక్కడ. భాస్వత అంటే ఎక్కడ వాళ్ళ ఆత్మభావస్తో వాళ్ళ హృదయాల్లో ఉంటూ ఈ జ్ఞానదీపాన్ని వెలిగిస్తాను. ఇంకా ఏమిటి? అజ్ఞానజం తమః అజ్ఞానం అనే చీకటిని నాశనం చేసి వాళ్ళ ఆ హృదయాలలో జ్ఞానదీపాన్ని వెలిగిస్తాను అని చెప్తున్నారు. వాళ్ళ మీద కరుణతో. ఇవి అంత విన్న తర్వాత అర్జునుడు ఇలా అంటున్నాడు. అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. అంటే ఇవంతా విన్న తర్వాత అర్జునుడు భగవంతుణ్ణి స్తుతిస్తున్నాడు ఈ విధంగా. ఏమని? పరబ్రహ్మ నువ్వు దేవదేవుడవు, పరంధాముడవు. పరంధామ అంటే దివ్యధామానికి అధిపతివి. పవిత్రం పవిత్రుడవు. పరమం భవాన్ నువ్వు సంపూర్ణమైనటువంటి సత్యాన్ని పురుషం శాశ్వతం. మరి పురుషోత్తముడు అంటున్నాం. శాశ్వతం నువ్వు ఎటర్నల్ సత్ అని మనం చెప్పుకున్నాం. సచ్చిత్తానంద దివ్యం దివ్యమైనటువంటి విగ్రహం. ఆదిదేవం నువ్వు అందరికీ కూడా ఆది పురుషుడవు, ఆదిదేవుడవు. అజం పుట్టుక లేనివాడివి. అజ అంటే పుట్టుక లేనివాడివి.
విభుం, అందరికీ కూడా నువ్వు సర్వవ్యాపకుడు, ప్రభువు అని స్తుతించాలి అర్జునుడు. నీవు దేవదేవుడు, పరంధాముడు, పరిశుద్ధుడువు, సంపూర్ణ సత్యానివి, శాశ్వతమైన వాడివి. పరబ్రహ్మం పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్. పురుషం శాశ్వతం దివ్యం, ఆది పురుషుడవు, అతీంద్రియుడవు, పుట్టుక లేనివాడివి. ఆదిదేవం అజం విభుం, పుట్టుక లేనివాడవు, సర్వవ్యాపకుడవు అని అర్థం. ఆ తర్వాత ఇంకేమంటున్నాడు? ఆహుస్వాం ఋషయ సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషిమే. అంటే నారదుడు, అసితుడు, వ్యాసుడు ఇలాంటి మరియు ఇలా గొప్ప ఋషులంతా కూడా స్వయం చైవ బ్రవీషిమి, అందరూ కూడా నీ గురించి ఈ సత్యాన్ని చెప్పారు. ఆహుస్వాం ఋషయ సర్వే దేవర్షిర్ నారదస్తథ. సో ఈ విషయాన్ని దేవర్షులందరూ, నారదులు, అసితుడు, దేవలుడు, వ్యాసుడు అందరూ కూడా చెప్పారు. స్వయం చైవ బ్రవీషిమే, ఇప్పుడు నువ్వే స్వయంగా నువ్వు కూడా చెప్తున్నావు. నారదుడు, అసితుడు, దేవలుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులు అందరూ కూడా నీ గురించిన ఈ సత్యాన్ని ధృవపరిచారు. ఇప్పుడు నీవు కూడా స్వయంగా దీన్ని నాకు ప్రకటిస్తున్నావు అని చెప్పి అర్జునుడు ఈ శ్లోకంలో 13వ శ్లోకంలో అంటున్నాడు. ఇంకా ఏమంటున్నాడు అర్జునుడు? ఓ కృష్ణ యోగీశ్వర, నేను నిన్ను నిరంతరం ఏ విధంగా స్మరించాలి, ఎలా తెలుసుకోవాలి? దేవాది దేవ, నిన్ను ఏ ఏ స్వరూపాల్లో నేను గుర్తు చేసుకోవాలి అని చెప్పి అర్జునుడు అడుగుతున్నాడు. అప్పుడు ఇంకా జనార్దన, నీ యొక్క దివ్య మహిమలను మరియు అవతారాలను కూడా నాకు అందుకని విస్తారంగా వివరించు. నీ వచనామృతాన్ని వింటూ ఉంటే నాకు ఎప్పటికీ కూడా నువ్వు చెప్పేది వింటుంటే నాకు తనివి తీరదు అని చెప్పి అర్జునుడు ఏ రకంగా స్మరించాలి, ఎలా తెలుసుకోవాలి, ఏ రూపాల్లో గుర్తు చేసుకోవాలి, నీ యొక్క మహిమలు అవతారాలు అన్నీ కూడా నాకు వివరంగా చెప్పు. నీ మాటలు ఎంత విన్నా కూడా తనివి తీరదు అని చెప్పి అడుగుతున్నాడు. 17, 18 శ్లోకాలు. ఆదిత్య, అప్పుడు భగవంతుడు చెప్పటం మొదలుపెట్టారు అర్జునుడి కోరిక మీద. శ్రీ భగవానువాచ ఆదిత్యానాం అహం విష్ణుః జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతాం అస్మి నక్షత్రాణం అహం శశి. సో ఆదిత్యులలో నేను విష్ణువును, తర్వాత తేజస్సులు జ్యోతిషాం రవిర్ అంశుమాన్, తేజస్సులలో నేను సూర్యుడిని, మరుత్తులలో నేను మరీచిని, నక్షత్రాణం అహం శశి, నక్షత్రాలలో నేను చంద్రుడిని. వేదానాం సామవేదోస్మి దేవానాం అస్మి వాసవః ఇంద్రియాణాం మనశ్చాస్మి భూతానాం అస్మి చేతన. సో వేదాలన్నిటిలోకి నేను సామవేదాన్ని, దేవతలలో నేను స్వర్గరాజు అయినటువంటి ఇంద్రుడను, ఇంద్రియాలన్నింటిలో నేను మనస్సును. ఎందుకు ఇంద్రియాలన్నీ చివరకు ప్రలోభాలు పెట్టిన మనస్సు ఎటువైపు వెళ్ళాలో వెళ్ళేది మనస్సు, కాబట్టి ఇంద్రియాలలో నేను మనస్సును. భూతానాం అస్మి చేతన, అంటే భూతానాం జీవరాశులన్నిటిలో నేను చేతనాన్ని, చైతన్యాన్ని, అంటే అసలు ప్రాణం, ఆ చైతన్యం అనేది నేను అని చెప్పి చెప్తున్నారు. అంటే ప్రతి ఒక్క వస్తువులో కూడా దాని యొక్క అత్యంత సామర్థ్యమైనది కానీ దాని యొక్క చైతన్యం కానీ ఎవరు అంటే భగవంతుడే అన్నది ఇక్కడ వివరంగా మనకు ప్రతిదీ చెప్తూ, ఉదాహరణలు కొన్ని చెప్తూ మనకు అర్థం చేసుకోవటానికి ఇవన్నీ కూడా వివరించటం అర్జునుడికి తద్వారా మనకు చెప్తున్నారు. ఇంకా ఏమిటి? రుద్రాణం శంకరశ్చాస్మి విత్తేషో యక్షరక్షసాం వసూనాం పావకశ్చాస్మి మేరు శిఖరిణాం అహం.
సో రుద్రులలో నేను శంకరుడను, శివుడను. యక్షరాక్షసులలో నేను కుబేరుడను. విత్తేషు యక్షరాక్షసాం, వాళ్ళలో కుబేరుడను. వసూనాం పావకశ్చాస్మి, అంటే పావకం అంటే అగ్ని. వసువులలో నేను అగ్నిని. మేరు శిఖరినాం అహం, పర్వతాల శిఖరాలలో నేను మేరు పర్వతాన్ని. ఇక్కడ మేరు పర్వతము, ఇవన్నీ రుద్రులలో శివుడనుని. తర్వాత అగ్ని పావకశ్చాస్మి, తర్వాత ఈ అన్ని కుబేరుడు అన్నీ కూడా చూపిస్తున్నారు. పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ. పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం. సేనానీనాం అహం స్కందః సరసాం అస్మి సాగరః. పురోధసాం చ ముఖ్యం, పురోహితులలో నేను బృహస్పతిని, అంటే దేవతల యొక్క గురువు ఆయన బృహస్పతి. మాం విద్ధి పార్థ బృహస్పతి అని, నేను బృహస్పతిని తెలుసుకో. సేనానీనాం అహం స్కందః, సేనాపతులలో అహం నేను. స్కందః అంటే కార్తికేయుడును, సుబ్రహ్మణ్య స్వామి అందరికీ కూడా ఆయన సేనాపతి. సో సేనాపతులలో నేను కార్తికేయుడు లాంటి వాడు. సరసాం అస్మి సాగరః, జలాశయాలు సరస్సులన్నిటిలో అస్మి నేను. సాగరః అంటే సముద్రాన్ని. అన్నిటికంటే గొప్పది జలాశయాల్లో ఏది అంటే సముద్రం. కాబట్టి జలాశయాలన్నిటిలో కూడా నేను సముద్రాన్ని. మహర్షీణాం భృగురహం గిరామస్మ్యేకం అక్షరం. యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణాం హిమాలయః. సో మహర్షులలో నేను భృగు మహర్షిని ఇక్కడ చూపిస్తున్నాను. భృగు మహర్షి. గిరాం అస్మ్యేకమక్షరం, దివ్యధ్వనులలో నేను ఓంకారాన్ని. ఏకాక్షరం అంటే ఓంకారం, ప్రణవనాదాన్ని నేను. ఆ దివ్యధ్వనులలో, నాదాలలో ప్రణవనాదమైన ఓంకారాన్ని. యజ్ఞానాం జపయజ్ఞోస్మి, యజ్ఞాలన్నిటిలోకి జపయజ్ఞం గొప్పది అన్నదానికి ఈ సెంటెన్స్, ఈ వాక్యం కూడా నిదర్శనం. యజ్ఞాలన్నిటిలోకి నేను జపయజ్ఞాన్ని అని చెప్తున్నారు. ఇక్కడ జపం చేసేటటువంటి భక్తుడిని చూస్తున్నాము చిత్రంలో. స్థావరాణాం హిమాలయః. సో స్థావరాలు, కదలని వాటి అన్నిటిలో కూడా నేను హిమాలయాల వంటి వాడను. అవి హిమాలయాలు చాలా మైటీ హిమాలయాస్, చాలా ఉన్నతమైన పెద్ద పర్వతాలు హిమాలయాలు. అలాంటి స్థావరాలలో నేను హిమాలయాలను అని అంటూ ఇక్కడ హిమాలయాలను కూడా మనం ఈ చిత్రంలో చూస్తున్నాం. అశ్వత్థా సర్వవృక్షాణాం దేవర్షీణాం చ నారదః. ఇంకా ఏం చెప్తున్నారో చూద్దాం. అశ్వత్థా సర్వవృక్షాణాం దేవర్షీణాం చ నారదః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో మునిః. సో అశ్వత్థ, సర్వవృక్షాలలో నేను అశ్వత్థ వృక్షాన్ని, రావి చెట్టును అని చెప్తున్నారు. ఇక్కడ మనం చూస్తున్నాము రావి చెట్టు. తర్వాత దేవర్షీణాం చ నారదః, దేవర్షులందరిలోకి నేను నారదుడను. గంధర్వాణాం చిత్రరథః, గంధర్వులందరిలోకి నేను చిత్రరథుడను. సిద్ధానాం కపిలో ముని, సిద్ధులందరిలో నేను కపిలమునిని. అన్ని వృక్షాలలో అశ్వత్థ వృక్షం, రావి చెట్టును, దేవర్షులలో నారదుడును, అలాగే గంధర్వులలో చిత్రరథుడను, సిద్ధులలో కపిలమునిని. ఉచ్చైశ్రవ సమశ్వానాం విద్ధి మామృతోద్భవం ఐరావతం గజేంద్రాణాం నరాణాం చ నరాధిపం. సో సమశ్వానాం అంటే గొప్ప అశ్వాలన్నిటిలోకి కూడా నేను ఉచ్చైశ్రవము అనేటటువంటి ఒక గుర్రము ఉన్నది. విధిమాం అమృతోద్భవం, తెలుసుకో అమృతంలో నుంచి పుట్టినటువంటి ఈ ఉచ్చైశ్రవాన్ని. సో దేవతలు దానవులు కూడా ఈ పాలసముద్రం మదన చేసినప్పుడు, చిలికినప్పుడు ఆ మదనంలో నుంచి ఉద్భవించాయి. ఐరావతం అనేటటువంటి ఏనుగు, ఈ ఉచ్చైశ్రవం అనేటటువంటి ఒక గుర్రము.
ఈ రెండును. సో గుర్రాలన్నిటిలోకి నేను అది ఉత్తమమైనది కాబట్టి ఉచ్చైశ్రవాన్ని నేను అశ్వాలలోకి, అలాగే ఐరావతం గజేంద్రాణం, గజేంద్రులలో నేను ఐరావతాన్ని, అంటే ఏనుగులు, గజేంద్రుడు అంటే నరాణాం చ నరాధిపం, మనుషులలో రాజును. సో మనుషులందరిలోకి రాజుగారు మనం ఉన్నతులు అనుకుంటాం కాబట్టి మనుష్యులలో నేను రాజును. సో ఈ ఉచ్చైశ్రవం అశ్వములలో అమృతంతో పుట్టిన ఉచ్చైశ్రవాన్ని, అంటే అమృతం చిలకగా వచ్చినటువంటిది. గజరాజులలో ఐరావతము, మనుష్యులలో రాజును నేను అని తెలుసుకో. విద్ధి అంటే తెలుసుకో. ఆయుధానాం అహం వజ్రం ధేనూనాం అస్మి కామధుక్ ప్రజనశ్చాస్మి కందర్పః సర్పాణాం అస్మి వాసుకి. ఆయుధానాం అహం వజ్రం, ఆయుధాలలో అహం నేను వజ్రాన్ని, వజ్రాయుధాన్ని. ధేనూనాం అస్మి కామధుక్ అంటే గోవులలో అస్మి నేను కామధేనువును. ప్రజనశ్చాస్మి కందర్పః అంటే సంతాన ఉత్పత్తికి ప్రేమదేవత అయినటువంటి మన్మధుడను. సర్పాణం అస్మి వాసుకి, ఇక్కడ మన్మధుడిని చూపిస్తున్నారు. ఇది వజ్రాయుధం. తర్వాత కామధేనువు. సర్పాలలో వాసుకి, ఇక్కడ మనం వాసుకిని కూడా చూస్తున్నాం ఈ చిత్రంలో. అనంతశ్చాస్మి నాగానాం వరుణో యాదసాం అహం పితॄణాం అర్యమా చాస్మి యమ సంయమతాం అహం. సో అనంతాస్మి నాగానాం అంటే అనేక నాగులలోకి నేను అనేక పడగలు గల నా అనంతుడను. అంటే ఆదిశేషు, ఆయన పేరు అనంతనాగు. సో నాగులలో నేను అనంతుడను. జలవాసులలో వరుణో యాదసాం అహం, జలవాసులలో నేను వరుణదేవుడను. పితృదేవతలలో ఆర్యముడను. నియమాలను అమలుపరిచే వారిలో యమ సంయమతాం అహం, నియమాలన్నీ కూడా ఆచరించేది ఎవరు? యమధర్మరాజు. ఎవరు తప్పులు చేశారు, ఎవరు ఒప్పులు చేశారు, వాళ్ళకి ఏ శిక్షలు పడాలి, ఏం చేయాలన్నది నిర్ణయించేది, ఆ నియమాలు అన్నీ అమలుపరిచేది యమధర్మరాజు. సో నియమాలు అమలుపరిచే వారిలో నేను యమధర్మరాజును. అంటే భగవంతుడు ఇవన్నీ ఏమిటి, ఎక్కడ ఏది ప్రధాన శక్తియో, ఏ విషయంలో అయినా ప్రధాన శక్తి ఏదియో అవన్నీ కూడా భగవంతుడి యొక్క ఆయన యొక్క ప్రతిబింబమే ఆ శక్తి అన్నది మనకు అర్థమవుతుంది ఈ విభూతులు వివరించటం వల్ల. ప్రహ్లాదశ్చాస్మి దైత్యానాం కాలయతాం అహం మృగాణాం చ మృగేంద్రోహం వైనతేయశ్చ పక్షిణాం. సో దైత్యానాం ప్రహ్లాదశ్చ అస్మి, దైత్యులలో అంటే రాక్షసులలో నేను అస్మి, నేను ప్రహ్లాదుడను. కాలయతాం అహం, అన్నింటినీ నియంత్రించే వాటిల్లో నేను కాలాన్ని. కలయతాం అహం అంటే నియంత్రించే వాటిల్లో కాలాన్ని. మృగాణాం చ మృగేంద్రో అహం, జంతువులలో నేను మృగేంద్రుడను అంటే సింహాన్ని. వైనతేయశ్చ పక్షిణాం, పక్షులలో నేను వైనతేయశ్చ అంటే గరుత్మంతుడను అని చెప్తున్నాను. దానవులలో భక్త ప్రహ్లాదుడను, అన్నింటినీ నియంత్రించే వాటిలో కాలాన్ని, జంతువులలో సింహాన్ని, అంటే మృగాలన్నిటిలో సింహాన్ని, పక్షులలో గరుత్మంతుడను. సింహము, తర్వాత గరుత్మంతుడు, కాలము, ఆ తర్వాత ప్రహ్లాదుడు, భక్త ప్రహ్లాద ఈ చిత్రంలో చూస్తున్నాం. పవన పవతాం అస్మి రామ శస్త్రభృతాం అహం, రామ శస్త్రభృతాం అహం ఝుషాణాం మకరశ్చాస్మి స్రోతసాం అస్మి జాహ్నవీ. పవన పవతాం అస్మి అంటే వాయువుల పవిత్రం చే వాటిలో నేను పవన అంటే గాలిని, వాయువును. రామ ఇక్కడ చూపిస్తున్నారు, వాయువును మనం చూడలేం కాబట్టి ఈ చిత్రాన్ని చూపిస్తున్నారు. రామశస్త్రభృతాం అహం. సో ఆయుధదారులలో శస్త్రభృతాం, ఆయుధాలు ధరించిన వాళ్ళలో నేను రామ
రాముడును, శ్రీరాముడును. ఎందుకంటే ఆయుధాలు ధరించిన అందరిలో కూడా శ్రీరాముడి బాణానికి తిరుగులేదు కాబట్టి ఆయన ఆయుధాలు ధరించిన వారిలో నేను శ్రీరాముడును. క్షుషాణం మకరశ్చాస్మి, జలచరాలలో నేను మొసలిని. తర్వాత స్రోతసాం అస్మి జాహ్నవి, జాహ్నవి అంటే గంగానది. సో ప్రవహించే నదులలో నేను జాహ్నవిని, గంగానదిని అని ఇక్కడ మనకు ఈ చిత్రం గంగానది చూపిస్తున్నారు. నదులన్నిటిలోకి పవిత్రమైనది జాహ్నవి, గంగానది. సో ప్రవహించే నదులలో నేను గంగానదిని అని చెప్తూ ఇంకా ఏం చెప్తున్నారు? అర్జున, సమస్త చరాచర సృష్టికి ఉత్పత్తి, ఉనికి, అంతము అంతా కూడా నేనే. విద్యలన్నిట్లో కూడా ఆధ్యాత్మ విద్యను అంటే ఆత్మకు సంబంధించినటువంటి విద్య, ఆత్మజ్ఞానాన్ని నేను. వాదించే వాళ్ళల్లో వాదాన్ని నేను. ఎవరైనా వాదిస్తుంటే వాళ్ళల్లో ఏం కనిపిస్తుంది మనకు? వాదం. ఆ వాదము నేనే. అక్షరాలలో అకారాన్ని నేను. అంటే అక్షరాలన్నిటిలోకి ప్రతిదీ అకారం ముఖ్యం కాబట్టి అకారాన్ని నేను. సమాసాలలో ఏది గొప్ప? ద్వంద్వ సమాసం. 2 రకాల అర్థాలు వచ్చే ద్వంద్వ సమాసాన్ని నేను. నాశనం లేనటువంటి కాలాన్ని, అన్ని దిక్కులకు ముఖాలు కలిగిన బ్రహ్మను. బ్రహ్మదేవుడికి అన్ని దిక్కుల ముఖాలు ఉంటాయి. సో అన్ని దిక్కుల ముఖాలు కలిగిన బ్రహ్మదేవుణ్ణి. ఇంకా ఏమిటి? సర్వాన్ని సంహరించే మృత్యువును. కలగబోయే వస్తువులకు మూలాన్ని. ఆ తరువాత అంటే ఏదైనా సరే వస్తువులు, ఏది సృష్టింపబడేది, ఏ వస్తువు అయినా దేనికైనా మూలాన్ని. అలాగే స్త్రీలకి ఏది, స్త్రీలు దేనికి ప్రసిద్ధి అంటే వాళ్ళు కీర్తి, సంపద, వాళ్ళ వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు, వీటన్నిటికీ కూడా ఇవన్నీ కూడా స్త్రీల యొక్క ప్రత్యేక శక్తులు అని ఇక్కడ భగవంతుడి ద్వారా మనం ఆయన మాటల ద్వారా అర్థం చేసుకోవచ్చు. కాబట్టి స్త్రీలను ఆయన ఏ విధంగా పోల్చారు అంటే కీర్తివంతులు, సంపదవంతులు, వాక్కు అంటే సరి అయినటువంటి వాక్కు పలకగల వాళ్ళు, జ్ఞాపక శక్తి ఉన్నవాళ్ళు, మేధ, తెలివితేటలు ఉన్నాయి, ధైర్యం ఉంది, ఓర్పు కూడా ఉన్నది. కాబట్టి స్త్రీలలో ఉన్న ఈ గుణాలన్నీ కూడా నేనే అని చెప్తున్నారు. నేను సామవేద గానాల్లో బృహత్ సామాన్ని. సో సామవేదాలలో కూడా బృహత్ సామాన్ని, ఛందస్సులలో గాయత్రిని, గాయత్రి మంత్రాన్ని, మాసాలలో మార్గశిర మాసం మంచిది ఆ మాసము అని చెప్పుకుంటుంటాము. ఋతువులలో వసంతాన్ని, వసంత ఋతువు అన్ని ఋతువులలోకి కూడా అందమైనటువంటి, హాయి అయినటువంటి, ప్లెజెంట్ అయినటువంటి సీజన్ కాబట్టి వసంత ఋతువును. ధ్యూతం చలయతాం అస్మి తేజస్తేజస్వినాం అహం జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతాం అహం. సో అన్నీ ఆఖరికి మోసగాళ్లలో ఆ జూదాన్ని, అది కూడా నేనే. తేజవంతులలో తేజస్సును నేను. విజేతల యొక్క, గెలిచే వాళ్ళల్లో విజయాన్ని, ఆ సక్సెస్ని నేనే. కృషి సలిపేవాళ్ళు, కష్టపడే వాళ్ళలో ఆ కృషి, ఆ కష్టాన్ని నేనే. బలవంతులు ఉన్నారంటే ఆ బలవంతులలో ఉన్న బలాన్ని నేనే. వృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయః మునీనామప్యహం వ్యాసః కవీనాం ఉషనా కవిః. వృష్ణీనాం వాసుదేవోస్మి. సో వృష్ణి వంశస్థులు అంటే యాదవ వంశలలో వాసుదేవుడిని. అస్మి నేను వాసుదేవుణ్ణి. పాండవానాం ధనంజయ, పాండవులలో ధనంజయుడిని అంటే అర్జునుడు. పాండవులందరిలో కూడా అర్జునుడికి ఒక ప్రత్యేకత ఉన్నది. అందుకని పాండవులలో నేను అర్జునుడు వంటి వాడిని. మునీనాం అప్యహం. సో మునులలో మునీనాం అప్యహం వ్యాసః. ముని అంటే మునులలో అహం నేను వ్యాసుదేవుణ్ణి. అలాగే కవీనాం ఉషనా కవి, కవులలో సూక్ష్మబుద్ధి కలవాళ్ళు అయిన కవులలో నేను శుక్రాచార్యుణ్ణి. అంటే శుక్రాచార్యుడు రాక్షస గురువు, ఆయన చాలా సూక్ష్మబుద్ధి కలిగినటువంటి ఆయన. దండోదమయతాం అస్మి నీతిరస్మి జిగీషితాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతాం అహం. సో దండోదమయతాం అస్మి అంటే
ధర్మ ధర్మాన్ని రక్షించాల్సి వచ్చినప్పుడు దండించుతూ ఉండాలి. ఆ దండించే వాటిల్లో నేను శిక్షను, ధర్మ విరుద్ధతను అణిచివేసే మార్గాలలో నేను శిక్షను అంటే ధర్మాన్ని అణచటానికి ఎవరైతే ప్రయత్నిస్తారో అది ఆపే ప్రయత్నాల్లో నేను శిక్ష వంటి వాడను. సో అన్నిటిలోకి మరి అదే కదా, పనిష్మెంటే కదా ఏదైనా అధర్మ మార్గం చేసినప్పుడు మనం చేయవలసినటువంటిది. కాబట్టి ఆ శిక్షను నేనే. తర్వాత నీతిర్ అస్మి జిగీషితాం, విజయాన్ని కోరుకునే వాళ్ళలో ఆ ప్లాన్ నేనే. ఏదైనా సక్సెస్ఫుల్గా చేయాలంటే మనం ఒక ప్లాన్తో చేస్తాం. ఆ వ్యూహం, ఆ ప్లాన్ని నేనే. మౌనం చైవ అస్మి. సో రహస్యాలలో గుహ్యానం రహస్యాలలో మౌనాన్ని నేనే. ఇంకా రహస్యం ఉన్నప్పుడు మౌనంగా ఉంటే ఇంకా రహస్యం బయటికే వస్తుంది. కాబట్టి రహస్యాలలో ఆ మౌనాన్ని నేను. జ్ఞానం జ్ఞానవతాం అహం, జ్ఞానవంతులలో జ్ఞానాన్ని అహం నేను. ధర్మ విరుద్ధతను అణిచివేసే మార్గాలలో నేను శిక్షను, విజయం కోరుకునే వారిలో వ్యూహాన్ని, రహస్యాలలో మౌనాన్ని, మరి వివేకవంతులలో ఉన్న జ్ఞానాన్ని నేను. యచ్చాపి సర్వభూతానాం బీజం తదహం అర్జున, న తదస్తి వినా యత్స్యాన్ మయా భూతం చరాచరం. అర్జున, ఇంకా ఏమిటి అంటే నేను అన్ని సర్వభూతానాం బీజం, అన్ని భూతాలకు నేనే, సర్వజీవులకు కూడా విత్తనాన్ని, వాళ్ళ జన్మకు కారణమైనటువంటి బీజాన్ని ఇచ్చినది నేను. నతదస్తి వినాయత్స్యాన్, కదిలేదైనా మయాభూతం చరాచరం, ఏదైనా సరే ఏ జీవి కదిలేదైనా అచరం, కదలనిది అన్ని జీవులు కూడా నేను లేకుండా, నతదస్తి వినాయత్స్యాన్, నేను లేకుండా వాళ్ళు ఏ జీవి కూడా ఉనికిలో ఉండదు, ఎగ్జిస్టెన్స్లో ఉండదు అని చెప్తున్నారు. సో అన్ని జీవాలకు నేనే బీజాన్ని. కాబట్టి నేననే వాడిని లేకపోతే ఏ జీవి కూడా ఇక్కడ ఉండదు. ఏ జీవి కూడా ఇక్కడ జీవించి ఈ ప్రపంచంలో ఏ రకమైన జీవి కూడా నేను లేకపోతే లేదు. ఇంకా నేను అన్ని జీవులకు జన్మకారణమైన విత్తనాన్ని, బీజాన్ని, కదిలేదైనా కదలనిదైనా, కదలని దానికి కూడా ఆయనే బీజం. ఏదైనా సరే ఏ జీవి అయినా కదిలేది కదలనిది నేను లేకుండా ఉనికిలో ఉండదు, ఇక్కడ ఉండదు. వాటికి ఎగ్జిస్టెన్స్ అనేది నేను లేకపోతే లేదు. నా బీజమే అన్నిటికీ కూడా ఎగ్జిస్టెన్స్, ఉనికి. దానివల్లే అన్నీ ఉత్పత్తి అవుతున్నాయి ఆ బీజం వల్ల అని చెప్తున్నారు. భగవంతుడు, దేవతలందరూ ఆయన కొలువులో ఉండటం ఈ చిత్రంలో చూస్తున్నాము. నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప, ఏష తు దేశతః ప్రోక్తో విభూతేర్విస్తరో మయా. సో శత్రువులను జయించినటువంటి వాడ, నా దివ్య రూపములకు అంతు లేదు. నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప. కాబట్టి నా యొక్క దివ్య రూపాలకు, విభూతులకు కూడా నాంతోస్తి, అంతం అనేది లేదు. మమ, నా యొక్క ఈ విభూతులకు, దివ్యత్వానికి కూడా. ఏషతుర్దేశతః ప్రోక్తో విభూతేర్విస్తరో మయా. అంతా నేను నీతో చెప్పిందంతా కూడా ఇప్పుడు అనంతమైనటువంటి నా విభూతులు, విస్తరించినటువంటి నా విభూతులలో ఒక సూచన మాత్రమే. సో నా దివ్య రూపములకు అంతం లేదు. నీతో చెప్పిందంతా కూడా నా అనంతమైన విభూతులకు ఒక సూచన మాత్రమే. ఇవన్నీ చెప్పిన తర్వాత ఇంకా ఎన్నో ఉన్నాయి, అంతం అనేది లేదు. నీకు చెప్పినవన్నీ కూడా ఈ విభూతులలో, నా యొక్క మహిమలలో ఒక చిన్న సూచన మాత్రమే అని చెప్తున్నారు. ఇక్కడ మళ్ళీ భగవంతుడు, ఆయన చుట్టూ కొలువున్నటువంటి దేవతలు అందరినీ ఇక్కడ ఈ చిత్రంలో చూపిస్తున్నారు. యద్యద్విభూతిమత్సత్వం శ్రీమద్ ఊర్జితమేవ వా తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం. అంటే యద్యద్విభూతిమత్సత్వం,
శ్రీమద్ ఊర్జితమేవ ఏవవా. సో ఈ ప్రపంచంలో మనకి ఏదైతే అన్ని ఐశ్వర్యవంతమైనవి సుందరమైనవి అన్నీ కనిపిస్తున్నాయో ఈ ప్రపంచంలో అది చూస్తాం ఇది చూస్తాం, సీనరీస్ చూస్తాము, ఆకాశం చూస్తాము, సముద్రాలు చూస్తాము, పర్వతాలు చూస్తాం. అబ్బాయి ఎంత అందంగా ఎంత గ్లోరియస్గా ఎంత వైభవంగా ఉంది ఈ ప్రకృతి అనుకుంటాం. అవన్నీ ఏదైతే మనం ఇవన్నీ ఈ బ్యూటిఫుల్ ఆప్యులెంట్ గ్లోరియస్ క్రియేషన్స్ భగవంతుడి యొక్క అత్యంత ఐశ్వర్యవంతమైన సుందరమైన మహిమగల ఈ సృష్టి అంతా కూడా తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం, కేవలం నా యొక్క తేజస్సులో ఒక చిన్న అంశం మాత్రమే అని చెప్పి అవన్నీ కూడా భగవంతుడి యొక్క ప్రసాదమే, ఆయన తేజస్సులో అవి చిన్న అంశం మాత్రమే అని తెలుసుకో అని చెప్తున్నారు. ఇవన్నీ కూడా ఎలా ఈ మనకి కళ్ళకు కనిపించే ఈ సౌందర్యం అవ్వనిండి ఈ బ్యూటిఫుల్ గ్లోరియస్ సృష్టి అంతా కూడా వైభవాత్మకమైన ఈ సృష్టి అంతా కూడా భగవంతుడి యొక్క మహిమ నుంచే ఉద్భవించింది. అవన్నీ కూడా తత్తద్దేవావగచ్చత్వం అవన్నీ కూడా భగవంతుడి యొక్క మహిమ నుంచే ఉద్భవించాయి. మమా తేజోష సంభవం, ఆయన యొక్క తేజస్సులో అవి చిన్న అంశం మాత్రమే, అవన్నీ కూడా ఆయన తేజస్సు నుంచే సంభవించాయి. ఈ లోకంలో know that all opulent, beautiful and glorious creations spring from but a spark of my splendor. ఈ లోకంలో ఐశ్వర్యవంతమైన సుందరమైన మహిమ కల అన్ని సృష్టులు సమస్త సృష్టులు కూడా కేవలం నా తేజస్సులోని ఒక అంశం నుంచే ఉద్భవించాయని తెలుసుకో. అథవా బహునైతేన కిం జ్ఞాతేన తవ అర్జున విష్టభ్యాహం ఇదం కృత్స్నం ఏకాంశేన స్థితో జగత్. సో అథవా బహునైతేన కిం జ్ఞాతేన తవ అర్జున. అసలు అర్జున ఈ ఈ విపరీతమైన ఈ వివరణంతా ఎందుకు అర్జున? అసలు ఈ వివరణాత్మక జ్ఞానానికి అవసరం అసలు ఏమున్నది? విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్ అంటే ఈ విశ్వమంతా నేను వ్యాపించి పోషిస్తున్నాను. ఎలా? ఒక ఏకాంశేన స్థితో జగత్ అంటే ఒక్క చిన్న అంశతో నేను మొత్తం ఈ విశ్వంలో స్థితుడనై ఈ విశ్వాన్నంతా కూడా వ్యాపించి పోషిస్తున్నాను. కాబట్టి అర్జున ఈ వివరణాత్మక జ్ఞానం అసలు దీని అవసరం ఏముంది? ఇంత వివరించి నీకు ఇంత చెప్పవలసిన అవసరం ఏమున్నది? ఇదంతా కూడా వివరించిన తర్వాత చివరికి అంటున్నారు అసలు ఇంత వివరంగా ఈ జ్ఞానాన్ని వివరించాల్సిన అవసరం ఏముంది? ఒకే ఒక్క విషయం, కేవలం నా ఒక్క అంశ మాత్రం చేతనే ఈ విశ్వమంతా వ్యాపించి పోషిస్తున్నాను అని చెప్పేసి ఇక్కడ మనకు చివరకు చెప్తున్నారు. మనము ఇది ఇందులో కూడా చూస్తాము. ఏది పురుష సూక్తంలో కూడా ఈ మాటే మనకు చెప్తారు. ఏమని? భగవంతుడు ఈ భూమండలమంతా కూడా వ్యాపించి సహస్రశీర్ష పురుష సహస్రాక్ష సహస్రపాత్ సభూమిం విశ్వతో వృత్వా అత్యతిష్ఠ దశాంగుళం అంటే ఈయన భగవంతుడు ఈ భూమండలమంతా వ్యాపించి ఉన్నారు అని చెప్పేసి, అలాగే ఆయన త్రిపాదూర్ధ్వ ఉదయత్ పురుష పాదోస్యేహ భవాత్ పునః తదో వ్యక్రామత్ శాసనానశనే అభి అంటే భగవంతుల్లో ఈ 3 వంతుల భాగం అసలు అగమ్య గోచరం, మనకు వర్ణనాతీతం. ఇది వేదాల్లో పురుష సూక్తంలో చెప్తారు. ఒక వంతు మాత్రమే ఈ ప్రపంచము అభివ్యక్తమైనది. ఒక వంతు నుంచి చిన్న అంశ నుంచే ఈ చరాచర సృష్టి అంతా కూడా భగవంతుడు వ్యాపించి పోషిస్తున్నారు. ఇది ఆయన శక్తి. అంతట్లో మనకు కనిపించే ఈ భౌతిక శక్తి ఓన్లీ ఒక చిన్న అంశ మాత్రమే అని ఇక్కడ స్వయంగా భగవంతుడు ఏకాంశేన స్థితో జగత్ అంటే ఒక చిన్న అంశతోనే నేను ఈ జగత్తులో స్థితుడనై ఉన్నాను వ్యాపించి
ఆయన యొక్క శక్తిలో ఇది చిన్న అంశ అన్నది మనం ఇక్కడ చూస్తున్నా. క్షీరోదక సాయి విష్ణు అని ఇక్కడ చెప్పారు. పాల సముద్రంలో ఈ భౌతిక జగత్తులో ఆయన యొక్క విస్తరణ, భగవంతుడి విస్తరణ శ్వేతదీపంలో, పాల సముద్రంలో క్షీరోదక సాయిగా మనం ఇక్కడ చూస్తున్నాం. క్షీరోదక సాయి విష్ణు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈ గీత పాఠం మనం ఏం నేర్చుకున్నాము అంటే, దేవదేవుడైన శ్రీకృష్ణ భగవానుని వివిధ విభూతులను తెలుసుకోవటం ద్వారా మనం అన్నింట శ్రీకృష్ణుని యొక్క ఉనికిని అర్థం చేసుకోగలుగుతాం. అది ఇక్కడ ముఖ్యమైన పాయింట్. అన్ని విషయాలలో నేను పలానా దాంట్లో ఇది, పలానా దాంట్లో నేను ఇది అంటూ భగవంతుడు వివరించారంటే, వివరించి చివరికి ఏమన్నారు, ఇంత వివరణ ఎందుకు అర్జున, అంతటా కూడా నేను ఒక చిన్న అంశతో ప్రతి దాంట్లో కూడా వ్యాపించి విశ్వంలో నేను స్థితుడనై ఉన్నాను అన్నారు. సో ఎక్కడ చూసినా భగవంతుడు శక్తి, ఆయన మొత్తం విశ్వమంతా కూడా వ్యాపించి ఉన్నారు. కాబట్టి వివిధ విభూతులను మనం ఇలా భగవంతుడి యొక్క ఈ విషయాన్ని అర్థం చేసుకోవటం ద్వారా అన్నింట్లో కూడా భగవంతుడి యొక్క ఉనికి ఉన్నది అని చెప్పేసి మనము అర్థం చేసుకోగలుగుతాము. ప్రతి జీవిలోనూ, ప్రతి మనిషిలోనే కాదు, ప్రతి జీవిలోనూ, ప్రతి వస్తువులోనూ, ప్రతి దాంట్లోనూ కూడా ఈ విశ్వంలో భగవంతుడి యొక్క ఉనికి ఉన్నది అని చెప్పి మనం దీనిని బట్టి అర్థం చేసుకోగలుగుతున్నాము. ఇప్పుడు భగవంతుడు వివరించిన ఈ వివరణను బట్టి తర్వాత మనకు ఇదేమిటి, పలానా దాంట్లో ఇది అశ్వాలలో నేను పలానా అశ్వాన్ని, గుర్రాలలో ఉచ్చైశ్రవాన్ని, తర్వాత ఐరావతాన్ని, ఏనుగులలో ఐరావతాన్ని, దేవతలలో ఇంద్రుడును, తర్వాత పాండవుల్లో అర్జునుడుని, లేదంటే ఋతువులలో వసంత ఋతువును, పక్షులలో గరుత్మంతుడును ఇలా అంటున్నారు. మిగిలినవన్నీ భగవంతుడు కాదా, అన్నిట్లో కూడా భగవంతుడు ఉన్నారు అంటున్నారు కదా అని మనకి ఒక సందేహం రావచ్చు. కానీ దానికి ఆన్సర్ ఏమిటి అంటే, ఏదైనా అన్నింటిలో భగవంతుడు ఉన్నారు. ఎందులో అయినా సరే సామర్థ్యం ఉన్నా అది ఫలానా వాళ్ళు సమర్థవంతులు అనుకుంటూ ఉంటాం మనం. ఇప్పుడు ఉదాహరణకు ఒక పరుగు పందాన్ని ఒక 10 మంది మనుషులు సెలెక్ట్ చేస్తారు. ఆ 10 మంది పరిగెత్తారు. 100 మంది ట్రై చేస్తే 10 మంది సెలెక్ట్ అవుతారు. ఆ 10 మందిలో ఒకళ్ళు గెలుస్తారు. అయితే ఆ మిగిలిన 100 మందికి పరుగు రాదేనా? అది కాదుగా అర్థం. సో అందరికీ పరిగెత్తటం వచ్చు, కాకపోతే ఒకళ్ళు వాళ్ళల్లో అందరిలోకి కూడా సామర్థ్యం ఎక్కువ ఉన్నవాళ్ళు. కాబట్టి ఆ సామర్థ్యం కూడా భగవంతుడి యొక్క కృపయే, ఆయన యొక్క శక్తియే అన్న విషయం మనం ఇక్కడ అర్థం చేసుకోవాలి. అది దాని యొక్క అర్థము. హరే కృష్ణ. ఇంతటితో మన 10వ అధ్యాయం భగవద్విభూతులు విభూతి యోగాన్ని